మీరు తుమ్ము వస్తే ఆపుకుంటారా? వెంటనే ఈ అలవాటు ఆపండి. లేదంటే మీ శరీరం పెద్ద ప్రమాదంలో ఉన్నట్టే. ధూళి, పొగ, కాలుష్యం, జలుబు, మసాలా వాసనలు, చల్లని గాలి ఇలాంటివి ఎన్నో ముక్కులోని నరాలను ఒత్తిడి చేసి మెదడుకు సిగ్నల్ పంపిస్తాయి. వెంటనే శరీరం గాలి ద్వారా వాటిని బయటకు పంపడానికి తుమ్ముతుంది. తుమ్ము వేగం గంటకు 160 కిలోమీటర్ల వరకు వేగం ఉంటుంది. తుమ్ము వచ్చే సమయంలో అంత బలమైన ఫోర్స్ ని అడ్డుకుంటే గాలి బయటకు వెళ్లలేక అది చెవుల వైపు తిరిగి వెళుతుంది. చెవి పగిలే ప్రమాదం కూడా ఉంది. ఒక్కసారిగా ఒత్తిడి పెరగడం వల్ల గొంతులోని నరాలు స్ట్రెయిన్ అవుతాయి. సైనస్ లో గాలి ఇరుక్కుపోయి తలనొప్పి, ఒత్తిడి పెరుగుతుంది. కళ్లల్లో రక్తనాళాలు పగిలి కళ్ళు ఎర్రగా కనిపిస్తాయి. గొంతు లోపల చిన్న గాయాలు, మెడలో గాలి లీక్ అవ్వడం మరియు ఛాతీ ఒత్తిడి, శ్వాస ఇబ్బంది వచ్చి శరీరం లోపలే డ్యామేజ్ అవుతాయి. ఒకసారి తుమ్మును ఆపుకుంటే పర్లేదు, కానీ ఎక్కువ సార్లు చేయకండి. ముక్కుకు మోచేతిని కానీ చేతి రుమాల్ని కానీ అడ్డం పెట్టి తుమ్మాలి.